హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్నాలజీ తెలుగు. ఫ్రెండ్స్, ఈ వీడియోలో అసస్ జెన్ఫోన్ మ్యాక్స్ ప్రో మరియు రెడ్మీ నోట్ 5 ప్రోకి సంబంధించి సౌండ్ టెస్ట్ చేద్దాం. సో రెండు కూడా మంచి సౌండ్ అవుట్పుట్ని ఇస్తాయి మనం మీడియా చూసేటప్పుడు. ఈ రెండిట్లో ఏది ఎక్కువ లౌడో ఈ టెస్ట్లో తెలుసుకుందాం. దీనికోసం నేను సౌండ్ మీటర్ అనే యాప్ని యూజ్ చేస్తున్నాను. ఈ రెండు ఫోన్స్లో కాకుండా ఒక థర్డ్ ఫోన్లో ఈ సౌండ్ మీటర్ అనే యాప్ని ఇన్స్టాల్ చేసి ఈ రెండిటి యొక్క ఆడియో అవుట్పుట్ని, లౌడ్నెస్ని మనం చెక్ చేద్దాం. ఈ రెండిట్లో మనం ఆడియోని ఆన్ చేసి ఈ యాప్ ఇన్స్టాల్ చేసిన ఫోన్ మైక్రోఫోన్ దగ్గర ఉంచినట్లయితే ఇది ఆ సౌండ్ యొక్క అవుట్పుట్ని మెజర్ చేస్తుంది. సో ఈ విధంగా రెండు ఫోన్ యొక్క సౌండ్ అవుట్పుట్ని మనం మెజర్ చేద్దాం, రిజల్ట్ చూద్దాం. సో ఆలస్యం చేయకుండా వీడియో స్టార్ట్ చేసేద్దాం. సో ఫ్రెండ్స్, వీడియో స్టార్ట్ చేసే ముందు మీరు మా ఛానల్ మొదటిసారి చూస్తున్నట్లయితే ఈ వీడియో కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ముందుగా జెన్ఫోన్ మ్యాక్స్ ప్రో యొక్క ఆడియోని మనం మెజర్ చేద్దాం. సో దీనికోసం నేను ఎన్సిఎస్ యొక్క ఫ్రీ మ్యూజిక్ని యూట్యూబ్లో ప్లే చేస్తున్నాను. ప్లే చేసే ముందు ఈ యాప్ యొక్క సెట్టింగ్స్ని క్లియర్ చేస్తున్నాను. సో క్లియర్ చేసిన తర్వాత మీరు చూసేది నార్మల్ రూమ్ నాయిస్. సో అందుకే క్లియర్ చేసిన తర్వాత నేనేం మాట్లాడను. సో ఇప్పుడు నేను యాప్ను ప్యూజ్ చేశాను. ఇక్కడ మనం చూడొచ్చు 20 సెకండ్స్ ప్లే చేశాను జెన్ఫోన్ మ్యాక్స్ ప్రో నుంచి వీడియోను. అండ్ మినిమం సౌండ్ 11 డెసిబుల్స్, యావరేజ్గా 46 డెసిబుల్స్, మ్యాక్సిమం 83 డెసిబుల్స్. సో దీన్ని స్క్రీన్ షాట్ తీస్తాను. మనం రెడ్మీ నోట్ 5 ప్రో సౌండ్ మెజర్ చేసిన తర్వాత రెండిట్లో ఏది లౌడ్ ఉందో చెక్ చేద్దాం. ఇప్పుడు రెడ్మీ నోట్ 5 ప్రోలో మనం సౌండ్ టెస్ట్ చేద్దాం. దీనికోసం యాప్ యొక్క సెట్టింగ్స్ నేను డిఫాల్ట్ చేస్తున్నాను. తర్వాత రికార్డ్ అయ్యేది రూమ్ నాయిస్. ఆడియో ప్లే చేసిన తర్వాత రికార్డ్ అయ్యేది మనకి అడిషనల్గా యాడ్ అయ్యే రెడ్మీ నోట్ 5 ప్రో సౌండ్. ఇప్పుడు ఈ రెడ్మీ నోట్ 5 ప్రో రిజల్ట్ని స్క్రీన్ షాట్ తీస్తాను. తర్వాత రెండిట్లో ఏది ఎక్కువ లౌడ్గా ఉందో మనం సైడ్ బై సైడ్ కంపేర్ చేద్దాం. సో ఇప్పుడైతే చూడొచ్చు మ్యాక్సిమం 83, యావరేజ్ 60 డెసిబుల్స్ ఉంది, మినిమం 15 డెసిబుల్స్ ఉంది రెడ్మీ నోట్ 5 ప్రో సౌండ్ అవుట్పుట్. ఈ స్క్రీన్ షాట్స్ని బట్టి మనకు అర్థమవుతుంది మ్యాక్సిమం 83 డెసిబుల్స్ ఉంది, కానీ యావరేజ్ చూసినట్లయితే మనకి జెన్ఫోన్ మ్యాక్స్ ప్రోలో 46 డెసిబుల్స్ ఉంది, కానీ రెడ్మీ నోట్ 5 ప్రోలో యావరేజ్ సౌండ్ అవుట్పుట్ 60 డెసిబుల్స్ ఉంది. మినిమం 15 డెసిబుల్స్ రెడ్మీ నోట్ 5 ప్రోలో ఉంటే జెన్ఫోన్ మ్యాక్స్ ప్రోలో మాత్రం మనకి మినిమం 11 డెసిబుల్స్ ఉంది. ఫ్రెండ్స్, జెన్ఫోన్ మ్యాక్స్ ప్రోలో మనకి మ్యాక్స్ బాక్స్ అనే సౌండ్ ఎన్హాన్సర్ ఇచ్చారు, కానీ అది మనం వీడియో చూసేటప్పుడు వర్క్ చేయదు. ఆడియో సాంగ్స్ వినేటప్పుడు మాత్రమే సౌండ్ని ఎన్హాన్స్ చేయడానికి యూజ్ అవుతుంది. సో దాన్ని నేను ఇక్కడ కన్సిడర్ చేయలేదు. సో ఫ్రెండ్స్, ఈ వీడియో మీకు యూజ్ అయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే మొదటిసారి మా ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.